بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. އާދެ، މި ބަރަކާތްތެރި ރަމަޟާން މަހު ޢިލްމު ސްޓޫޑިއޯއިން ގެނެސްދޭ ޕްރޮގްރާމްތައް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަމުން، އަޅުގަނޑާ ޝޭޚް މުޖްތަބާ މިވަގުތު މި ބައްދަލުކޮށްލީ. އާދެ، އަޅުމެން މީގެ ކުރިން ގެނެސްދިން ދެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހަމަޔަށް ވާނީ ސިހުރުގެ މައުލޫމާތު ހިމެނޭ ދެ ވީޑިއޯއެއް ނުވަތަ ދެ ޕްރޮގްރާމެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދީފަ. އަޅުގަނޑު ފުރަތަމަ ޕްރޮގްރާމް ފަށަމުން ފާހަގަކޮށްލިން އަޅުގަނޑުމެން ސިހުރުގެ އިތުރަށް މި އެސްފީނާއާ ބެހޭގޮތުން ވެސް ބައެއް މައުލޫމާތުތައް މި ޕްރޮގްރާމްތައް މެދުވެރިކޮށް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަމޭ. ޝޭޚް އަދި އެއްފަހަރު ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ޝޭޚް، މި އެސްފީނާގެ ވާހަކަ އަޅުމެން މި ދެއްކީ. މި ބައެއް ފަހަރު ސިހުރާ ތަންކޮޅެއް ރިލޭޓިވް އެއްޗެއްގެ ގޮތުގަ އަޅުމެންގެ ތެރޭގަ ޒަމާނުއްސުރެ ވާހަކަ ދެކެވޭ އެއްޗެއް. މި އެސްފީނާއަކީ ކޮބައިތޯ އަދި އެސްފީނާއަކީ ހަގީގަތެއްތޯ؟ بسم الله الرحمن الرحيم. އާދެ، އެސްފީނާއަކީ ޢަރަބި ބަހުން އެސްފީނާ މި ކިޔަނީ އަލް ޢައިން އިނގޭތޯ؟ އެސްފީނާއަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންގެ ތެރެއިން ބައެއް މީހުންގެ ޠަބީޢަތުގަ ލައްވާފައިވާ ކަމެއްގެ ސަބަބުން އެމީހުން ދުލުން ބުނާ ބަހެއް ނުވަތަ އެމީހުންގެ ލޮލުން ތަނަކަށް ބަލާލީމަ، އެ ތަނަކަށް މި ޖިސްމާނީ ގޮތުން ނުވަތަ ފިޒިކަލީ އެ ކުރާ އަސަރެއް އެއީ. އިނގޭތޯ؟ މިސާލަކަށް މީހެއްގެ ކިބާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެސްފީނާ ލުމުގެ ބާރު ލައްވާފަ ހުރި ކަމަށް ވާ ނަމަ، އެމީހާ މިސާލަކަށް ހެދި ބޮޑުވަމުން އަންނަ މިރުސް ގަހަކަށް އޭނަ ބަލާލާ ގޮތުން، ކަޅި އަޅާލާ ގޮތުން، އެގަސް މަރުވެސް ހިނގައިދާނެ. އިނގޭތޯ؟ ނުވަތަ އެމީހާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާގެ ޠަބީޢަތުގަ އެމީހާގެ ޚަލްޤު ކުރެއްވުމުގަ އެސްފީނާ ޖެއްސުމުގެ ބާރު ލައްވާފައިވާ މީހެއް ކަމަށް ވާ ނަމަ، ނުވަތަ އޭނަގެ ދުލުން ބުނާ ބަހުގެ ސަބަބުން އެހެން މީހުންނަށް އެސްފީނާ ޖެހޭ ނަމަ، އޭނަ ދުލުން އޭނަ ހިތުގެ އެއްވެސް އެއްޗެއް ނެތި ވެސް ބުނާ ބަހެއްގެ ސަބަބުން މީހަކު ބަލިވެސް ވެދާނެ. އެހެންވީމަ، އެގޮތަށް ވާ ކަމެއް އެސްފީނާއަކީ. ދެން އެސްފީނާއަކީ ހަގީގަތެއްތޯ ބަލާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، العين حق. އެސްފީނާއަކީ ހަމަ ހަގީގަތުގައި ޖެހޭ އެއްޗެކޭ. އަދި އެއީ އަޅުގަނޑުމެންގެ މި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތުގެ އިތުރުން އިންސާނުންގެ ދިރިއުޅުމުގެ ތަޖުރިބާތަކުގެ އަލީގަ މިއަދު އަޅުގަނޑުމެން ތެރެއިން އެތައް ބަޔަކު ތަޙައްމަލް ކުރަމުންދާ ކަމެއް. އެހެންވީމަ، އެސްފީނާއަކީ އެއީ ހަގީގަތެއް. އެހެންނަމަވެސް އެސްފީނާޔާ ސިހުރާ ހުރި ތަފާތަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ސިހުރަކީ އާއްމުކޮށް ވަކި އެއްޗެއް ކިޔަވައިގެން ނުވަތަ ގޮށް ޖަހައިގެން ފުމެގެންނާ އެކި ގޮތްގޮތުން ޖިންނި ޝައިޠާނުންގެ އެހީތެރިކަމުގަ ކުރާ ކަމެއް. ނަމަވެސް އެއާ ޚިލާފަށް އެސްފީނާއަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންގެ ތެރެއިން ބައެއް މީހުންގެ ކިބާގަ ލައްވާފަ ހުންނަ އާދަޔާ ޚިލާފް ކަމެއް. އެމީހެއް ބުނުމުން ނުވަތަ ބަލާލުމުން އެހެން އިންސާނުންނަށް އޭގެ އަސަރު ކުރާ ކަމެއް. އެހެންވީމަ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޣައިބުގަ އެ އިލާހު އަޅުގަނޑުމެން އިމްތިޙާނު ކުރެއްވުމަށް ލައްވާފައިވާ ކަމެއް ގޮތުގައި އެކަން މި ވަނީ. ޝޭޚް، އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އެނގިގެން ދަނީ މިސާލަކަށް ސިހުރާ ވަރަށް ބޮޑު ތަފާތެއް އަސްލުގަ އެބަ އޮވޭނެތޯ؟ ސިހުރަކީ ހަމަ ޒާތެއްގެ ކިޔެވެލިތަކެއް ކިޔަވައިގެން ޝައިޠާނާއަކަށް އަޅުވެތި ވެގެން މީހަކު ގަސްތުގަ އޭނާގެ އިޚްތިޔާރުގަ ކުރާ ކަމެއް. އެކަމް ޝޭޚުގެ ތި މި އިންޓްރޮޑަކްޝަނުން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިއްޖެ. އެސްފީނާއަކީ އޭނާގެ އިޚްތިޔާރުން ބޭރުން އެކަން ދިމާވެދާނެ. މިސާލަކަށް އޭނަ ބަލާލާ ގޮތަކުން، އެހެން ނޫންތޯ؟ މިހާރު ޝޭޚް އެހެންވީމަ، މިސާލަކަށް އެކަހަލަ މީހަކު ދެނެގަންނާނެ ގޮތެއް އެބައޮތްތޯ؟ އާދެ، އެއީ މި ސީދާ ވަކި ގޮތަކަށް ހުންނަ މީހެއްގެ ކިބައިން އެސްފީނާ ޖެހޭ އެގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ނުވެސް ބުނެވޭނެ. އިނގޭތޯ؟ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި އިންސާނުން ކިބާގަ ލައްވާފަ ހުންނަ ކަމެއް. އެއީ ހަމަ ވަރަށް ތަޤްވާވެރި ޞާލިޙު މީހެއް ވިޔަސް އެމީހާ ކިބައިން ވެސް ހަމަ އެސްފީނާ އަސަރު ކޮށްފާނެ. އެހެންވީމަ، އެއީ ވަކި ގޮތަކަށް ތިބޭ، ވަކި އިސްކޮޅެއްގަ ތިބޭ އެގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ. އެހެން ނަމަވެސް، އެ އެއްކަލަ ދިރިއުޅުމުގަ މީހުންނާ އެއްކޮށް އުޅެމުން އެކަން މި ބައެއް މީހުން ކިބާގަ އެކަން ހުންނަކަން ފާހަގަ ވަނީ. އެނޫން ގޮތަކަށް އެކަމެއް އަޅުގަނޑުމެންނަކަށް އެނގޭކަށް ނެތް. މިސާލަކަށް އެސްފީނާ އޭނަ ގައިގަ ހުންނަކަން އެނގެނިއްޔޯ. މިސާލަކަށް ކުޑަކުއްޖަކު ދިމާލަށް ބުނާ އެއްޗަކުން އެކުއްޖަކަށް ކޮންމެސް ކަމެއް މެދުވެރިވި. ނުވަތަ ތި ވިދާޅުވާ ގޮތަށް ކޮންމެވެސް ގަހަކާ ބެހޭ ގޮތުން ނުވަތަ މޭވާޔަކާ ބެހޭ ގޮތުން އޭނަ ވާހަކަ ދެއްކީމަ އެޔަށް އަންނަން ނުޖެހޭ ކަހަލަ ބަދަލެއް، ކުއްލި ކަހަލަ ބަދަލެއް އައި. އެހެން ވެއްޖެ ޝޭޚް އެމީހެއްގެ އަމަލުތައް ކޮން ގޮތަކަށްތޯ ބަހައްޓަންވީ؟ އާދެ، އެފަދަ މީހުން، މިސާލަކަށް އެމީހާއަކީ އެއީ އެސްފީނާ ޖެހޭ ނުވަތަ އޭނަ ކިބާގަ އޭނަ ބުނާ ބަހަކުން ބަލާލާ ގޮތަކުން އެސްފީނާ ޖެހޭކަން އޭނަ ފާހަގަވާ ކަމަށް ވާނަމަ، އޭނަޔަށް ވާހަކަޔަކީ އޭނަ ލޯބި ކުރާ ނުވަތަ އޭނަ ލައިކުވާ ނުވަތަ އޭނަ އެކަމެއް ފެނުނީމަ އަޖައިބުވާ ކަމެއް ފެނުމުން އޭނަ އެކަމެއްގެ ވާހަކަ ބުނުމުގެ ކުރިން، މިސާލަކަށް ހާދަ ރީތި ކުއްޖެކޭ، ނުވަތަ ހާދަ ގިނައިން މިރުސް އަޅާފަ ހުރި ގަހެކޭ، ނުވަތަ ހާދަ ވަރުގަދަ އިސްތަށިގަނޑެއް ލިބިފައިވާ ސޮރެކޭ، މިހެން އެ ބުނުމުގެ ކުރިން ނުވަތަ ފަހުން ނަމަވެސް، އެ މީހަކަށް ނުވަތަ އެ އެއްޗަކަށް ބަރަކާތް ލެއްވުމަށް އެދި ދުޢާ ކުރާށޭ އެގޮތަށް. އިނގޭތޯ؟ މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކުއްޖާއަށް ބަރަކާތް ލައްވާށޭ، މީ ހާދަ ރީތި ދޮން ދޮން ކުއްޖެކޭ. އެގޮތަށް. އެގޮތަށް ބުނަން ޖެހޭނެ. އެ ބަރަކާތް ލެއްވުމަށް އެދި ދުޢާ ކޮށްފަ ދެން އެ ވާހަކަ ބުނަން މި އޮންނަނީ. ދެން ހަމަ އެގޮތަށް އެފަދަ މީހުން އަސްލު އެހެން ހުންނަ ކަންކަމާ މެދު މާގިނައިން ވާހަކަ ނުދެއްކުން އެންމެ ބުއްދިވެރި ގޮތަކީ. ޝޭޚް، ދެންމެ އަޅުގަނޑު ފާހަގަކޮށްލި މިސާލަކަށް މީހެއްގެ އިޚްތިޔާރުން ބޭރުގަވެސް އެކަން ޖެހިދާނެ. އަޅުގަނޑު ހިތުން މިސާލަކަށް އެފަދަ މީހަކުގެ ހިތުގަ ހަސަދަވެރިކަން އޮތިއްޔާމު، އެމީހާގެ ކިބައިން ވެސް އެކަހަލަ ކަމެއް ދިމާވެދާނެ ނޫންތޯ؟ މިސާލަކަށް މިދެންނެވި ދެ ހާލަތަށް އޭތި ފޯލް ވާނެތޯ؟ އާދެ، ވަރަށް ވަރަށް މުހިންމު ސުވާލެއް އިނގޭތޯ ހަމީދު. އަސްލު އެސްފީނާގެ އާމަކީ ނުވަތަ އާއްމުކޮށް އެސްފީނާއަކީ ހިތުގަ އޮންނަ ހަސަދަވެރި ކަމެއްގެ ސަބަބުން އަނެކުންނަށް ގެއްލުމެއް ދިނުމުގެ މިސާލަކަށް ނިޔަތެއް އޮވެގެން އެ ބުނާ ބަސްތަކުގެ ސަބަބުން އުފެދޭ ކަމެއް ކަމުގަ އެ ޢިލްމުވެރިން ބަޔާން ކޮށްފަ. އެހެންވީމަ، އެސްފީނާއަކީ ހަސަދަވެރި ކަމުގެ ސަބަބުން އަންނަ ކަމެއް ކަމަށް މި ވަނީ ގިނަ ޢިލްމުވެރިންގެ ގާތުގަ. އެހެން ނަމަވެސް، އަޅުގަނޑު މި ބުނާހެން ބައެއް ހާލަތްތަކުގަ އެސްފީނާއަކީ ހިތުގަ އެއްވެސް ހަސަދަވެރިކަމެއް ނެތި ހަމަ ހިތް ވަރަށް ސާފު ހާލަތުގަ ވެސް އެކަމަކު އެމީހާގެ ޠަބީޢަތުގަ ލައްވާފައިވާ ކަމެއް ވީމަ އެބަހުރި އެސްފީނާ ޖެހިފަ. މިސާލަކަށް، ދަރިއަކާ މެދު މި މަންމަ ދަރިފުޅު ވަރަށް ރީތި ކޮށްލާފަ ހާދަ މަންމަގެ ދޫނި މިއަދު ހާދަ ރީއްޗޭ އެ ބުނެވޭ ބުނުމުގެ ސަބަބުން ވެސް އެ މަންމަގެ ކިބާގަ އެކަން ހުރިކަމަށް ވާނަމަ ހަމަ އެސްފީނާ ޖެހިދާނެ. އެހެންނަމަވެސް އާއްމު ހާލަތަކީ އާއްމުކޮށް އެސްފީނާއަކީ ހަސަދަވެރިކަމުގެ ސަބަބުން އޭގެ އަސަރު އަނެއް މީހާއަށް ދާ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ވިސްނަނީ ހަމީދު ދެންމެ ތި ފާހަގަކުރި ފަދައިން މި ދެ ހާލަތަށް ވެސް އެސްފީނާ ޖެހިދާނެ، އެ ހިތުގަ އެއްވެސް މި ކިލަނބުކަމެއް ނެތި ބުނެވޭ ބަހަކުން ވެސް އެއީ އެމީހާ ކިބާގެ އެސްފީނާ ޖެއްސުމުގެ ބާރު ﷲ ސުބްޙާނަހޫ ލައްވާފައިވާތީ، ނުވަތަ ހަސަދަވެރި ކަމުގެ ސަބަބުން އެ ޝުޢޫރުތަކުގެ ތެރެއިން އެމީހާއަށް ލިބިފައިވާ ނިޢުމަތް އެއްކޮށް ފިއްލަވާ ގެންދަވާތޯ އޭނަ އެ އެދޭ އެދުމުގެ ތެރޭގަ އޭނަ އެމީހާ ބަލިކޮށްލުމަށް، އެމީހާ ނެތިކޮށްލުމަށް، އެމީހާގެ ނިޢުމަތްތައް ދިނުމަށް އެ އެދިފައިވާ އެދުމުގެ ސަބަބުން އެސްފީނާ އޭތި ބަދަލުވެގެން ވެސް ހިނގައިދާނެ. މިސާލަކަށް ޢިލްމުވެރިންގެ ވާހަކަތަކަށް ބަލާއިރު ޝޭޚް ފާހަގަކުރެވޭތޯ މިސާލަކަށް ވަކި ކަހަލަ ބަޔަކަށް މި އެސްފީނާ ޖެހުމުގެ ފުރުޞަތު ބޮޑުކަމަށް؟ އާދެ، ވަކި އެގޮތަކަށް ނެތް އިނގޭތޯ. މިސާލަކަށް އެސްފީނާ ހަމަ ޖެހިދާނެ ކިތަންމެ ތަޤްވާވެރި، ކިތަންމެ ރަނގަޅު ޞާލިޙުކޮށް އުޅޭ މީހަކަށް ވެސް. އަދި އެ އެސްފީނާ އައިސްދާނެ ޞާލިޙު މީހެއްގެ ކިބައިން ވެސް. އިނގޭތޯ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ އެކަލޭގެފާނުގެ ދެ ޞަޙާބީންގެ ކަމަށްވާ ޢާމިރު ބުނު ރަބީޢާ، ސަހުލް ބުނު ޙުނައިފް. މި ދެ ޞަޙާބީން. އޭގެ ތެރެއިން ޢާމިރުގެފާނަކީ ބަދުރު ހަނގުރާމަ ބައިވެރިވެވަޑައިގެންނެވި، ބަދުރު ހަނގުރާމާގެ އަހުލުވެރިން ތެރެއިން ބޭފުޅެއް. އަދި ދެ ހިޖުރަ ކުރައްވާފަ ބޭފުޅެއް. އެއްދުވަހަކު އެ ދެބޭކަލުން މި ދަނީ ހަނގުރާމައިގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ ގޮސް ވާދީއެއްގެ ތެރޭގަ ފައިބާވަޑައިގަތީ އެތަނުގަ ވިއްސާރަ ވާރޭ ވެފަ ވުމުގެ ސަބަބުން ވާރޭ ފެނުން ހެދިފައިވާ ކުޑަކުޑަ ކޯރެއް އޮތީ، ފެންގަނޑެއް. އެ ފެންގަނޑަށް ފެންވެރުމަށްޓަކާ ސަހުލް ބުން ޙުނައިފް ރަޟިޔައްލާހު ޢަންހު އެކަލޭގެފާނު މަތިން ލައްވާފަ ހުރި ޖުއްބާ ބޭލުއްވި. ބޭލުއްވިއިރު އެކަލޭގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ރީތި ހަށިގަނޑެއް، ދޮން ހަށިގަނޑެއް ދެއްވާފައިވާ ބޭފުޅެއް. ދެން އެ މަންޒަރު ޢާމިރުގެފާނު ފެނިވަޑައިގެން ޢާމިރުގެފާނު މި ދަންނަވަނީ ހާދަ ހަންގަނޑު އޮމާނޭ. ގެއިން ނުނުކުމެ ތިބޭ ހުސްހެރިބެ އަންހެން ކުދިން ވެސް ގެ ހަންގަނޑު ވެސް ތިހާ އޮމާނެއް ނުވާނެ. ހަމަ ބުނުމާއެކު ސަހުލުގެފާނު ވެއްޓިން އެ ފެނުގެ ތެރެއަށް، ފެންގަނޑު ތެރެއަށް. ދެން އެތާ ތިބި އެހެން ޞަޙާބީ އެކަލޭގެފާނު ނަންގަވައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ގެންދެވި. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމާ ވަރަށް ބޮޑަށް ކޯފާ އިސްކުރައްވާ ޙަދީޘްފުޅު ކުރެއްވީ، ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކު ޤަތުލު ކުރަނީ ހެއްޔޭ؟ އެއީ ކީއްވެގެންތޯ؟ އެއީ އެއްކަލަ ޢާމިރުގެފާނު ބަރަކާތްލެއްވުމަށް ނެތި، ބަރަކާތްލެއްވުމަށް އެދި ދުޢާ ނުކޮށް އެހެން ބުނުމުގެ ސަބަބުން އަސްލު ސުހައިލުގެފާނަށް ނުވަތަ ސަހުލުގެފާނަށް އެގޮތަށް އެކަންތައްތައް ދިމާވި. އެހެންވީމަ މި ދެ ޞަޙާބީ އިނގޭތޯ، ޚާއްޞަކޮށް ޢާމިރުގެފާނަކީ ޞާލިޙު ތަޤްވާވެރި ކަމުގަ އަރާ ހުންނެވި ޞަޙާބީއެއް. އެކަމަކު އެކަލޭގެފާނު ކިބައިން އެހެން ޞަޙާބީއަކަށް އެސްފީނާ އެ ޖެހުނީ. އެހެންވީމަ އެއީ ވަކި އެގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ ވަކި ޚާއްޞަ ބަޔަކަށް ނުވަތަ ވަކި ޙާލަތެއްގަ ހަމަ އެސްފީނާ ޖެހިދާނެ އަޅުގަނޑުމެން ހީނުކުރާ ބަޔަކަށް ވެސް. އަދި ނުވަތަ ހީނުކުރާ ފަރާތަކުން ބުނެވޭ ބަހަކުން ވެސް. އަދި ކޮންމެއަކަސް ޝައްކެއް ނެތް، ދެންމެ ޝޭޚުގެ ވާހަކަފުޅުން އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެން ދިޔައީ އެސްފީނާއަކީ ހަގީގަތެއްކަން. އެހެންނޫންތޯ؟ އާދެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެކަން ސާބިތުވޭ. އަދި އެއާއެކުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ހިނގާފަ ޙާދިސާއެއް ދެންމެ ޝޭޚު އެ ޒިކުރުކޮށްދެއްވި. އަޅުގަނޑުމެންނަށް މުޅި ޙާދިސާއަށް ބަލާކަމަށް ވާނަމަވެސް، އެއީ ހަމައެކަނި ހަސަދަވެރިކަމުގެ ގޮތުން ބުނާ އެއްޗެއްގެ ސަބަބުން ނޫންކަމުގަ ވީނަމަވެސް، މީހަކަށް އެސްފީނާ ޖެހި އެކަމުގެ ސަބަބުން އޭނަޔަށް ހަގީގަތުގަ ބަލިމަޑުކަމެއް ނުވަތަ އުނދަގުލެއް ދަތިކަމެއް ދިމާވެގެން ހިނގައިދާނެކަން އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ ހަގީގަތެއް. އަޅުގަނޑުމެން ވާހަކަ ދެއްކުމަށް އަޅުގަނޑު ހިތުން ދެންމެ ޝޭޚު ފާހަގަކުރައްވާފަ އެފަދަ ބާރެއް މީހަކަށް ދެއްވުމުގެ ޙިކުމަތް އެންމެ މޮޅަށް ދެނެވޮޑިގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަމް އަޅުގަނޑުމެން ޖުމްލަކޮށް ބަލާކަމަށް ވާނަމަ މުޅި މައުޟޫގެ ތެރޭގަ ޢިލްމުވެރިން ދައްކަވާފަ ހުރި ވާހަކަތަކަށް ބަލާއިރުގަ މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވާހަކައެއް ދައްކަން ފެށުމުގެ ކުރިން ﷲ ގެ ކުޅަދުންވަންތަކަމާ އެހެންނޫންތޯ މިއިން ކަމެއްގެ ވާހަކަ ﷲ އަށް ޝުކުރުވެރިވުމާ މިކަންކަމުގެ ވާހަކައިން ފަށާކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް މި އެސްފީނާގެ ނުރައްކަލުން ސަލާމަތްވުމުގެ އާދެ، ފުރުޞަތު ބަރަކާތްލެއްވުމަށް އެދި ދުޢާ ކުރުން. އާދެ. އެކަން އޮތްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. ޝޭޚް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ. އަޅުގަނޑުމެން ދެން އަންނަ ޕްރޮގްރާމްގަ ބަލާލާނަން އެސްފީނާ އަނެއް ޖެހިފަވާ ނަމަ އެކަން ދެނެގަންނާނީ ކިހިނެއްކަން. އަދި މީގެ އިތުރަށް އެސްފީނާއިން ސަލާމަތްވާން އަޅުމެން ފަރުވާއެއްގެ ގޮތުގަ ކުރާނީ ކޮން ކަމެއްކަން. އިންޝާﷲ ދެން އަންނަ ޕްރޮގްރާމާއެކު ބައްދަލުކުރުމަށް އުއްމީދު ކުރަމުން މިހާ ހިސާބުން އަޅުގަނޑާ ޝޭޚް އަނެއްކާވެސް ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ބާއްޖަވެރި އަދި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.